This is the only tropical rainforest in the entire US and it is in Puerto Rico. On day 5 మేము Yunque National Forest ఎక్స్ప్లోర్ చేయడానికి వెళ్ళినాం. ఫస్ట్ స్టాప్ వచ్చేసి లకోకా ఫాల్స్. మ్యాసివ్ 85 ఫుట్ వాటర్ ఫాల్ రోడ్ పక్కనే ఉంటుంది. నో హైక్ ఆర్ నో ఎఫర్ట్ నీడెడ్. పర్ఫెక్ట్ స్పాట్ ఫర్ పిక్చర్స్. నెక్స్ట్ యొకాహు టార్. ఆల్మోస్ట్ 1600 ఫీట్ ఎలివేషన్ అనుకుంటా. పైనకి వెళ్ళినాక 360 డిగ్రీ వ్యూ ఉంటుంది. గ్రీన్ ఫారెస్ట్ ఆల్ అరౌండ్. డిస్టెన్స్లో అట్లాంటిక్ ఓషన్ కూడా కనిపిస్తుంది. నెక్స్ట్ హువాన్ డియేగో క్రీక్ ట్రైల్. ఇక్కడ 2 వాటర్ ఫాల్స్ ఉంటాయి. లోవర్ ఫాల్స్ దగ్గర ఏమో ఒక పాండ్ ఉంటుంది, దాంట్లో రిలాక్స్ అవ్వచ్చు. కానీ మేము అక్కడనే ఆగలే. రాక్స్ క్లైంబ్ చేస్తూ చెట్టులు కొమ్మలు పట్టుకొని స్లిపరీ ట్రైల్ ఉన్నా కూడా అప్పర్ ఫాల్స్కి వెళ్ళినాం. లిటిల్ రిస్కీ బట్ ఎక్స్పీరియన్స్ మాత్రం టోటలీ వర్త్ ఇట్. నెక్స్ట్ స్టాప్ వచ్చేసి బానో గ్రాండే. ఈ పూల్ 1930లో కట్టారు. పూల్ అంటే స్విమ్మింగ్ చేయొచ్చు అనుకుంటారేమో. నో, ఇట్ ఈస్ జస్ట్ ఎ వ్యూ పాయింట్. నౌ కమ్స్ ద టఫెస్ట్ ట్రైల్, మౌంట్ బ్రిటన్ ట్రైల్. ఒక సన్న కాంక్రీట్ ట్రైల్ మీద డీప్ ఫారెస్ట్ మధ్యలో ఆల్మోస్ట్ 2 hours హైక్ చేసాం. కొంచెం ఎగ్జాస్టింగ్ అనిపించినా ఆ ఫారెస్ట్లో నడవడం ఇట్ సెల్ఫ్ కీప్స్ యూ క్లోజర్ టు ద నేచర్. వ్యూ పాయింట్ రీచ్ అయ్యాక కెమెరా జస్ట్ డిడెంట్ డూ ద జస్టిస్ అనిపించింది. అండ్ ఫైనల్ హైలైట్ ఆఫ్ ద డే, ద న్యాచురల్ వాటర్ స్లైడ్. 20 minutes ఫ్రమ్ ఎల్యూంకే ఆ న్యాచురల్ రాక్ మీద స్లైడ్ అవ్వడం, క్లిఫ్ మీద నుండి రివర్లోకి జంప్ చేయడం ఒక క్రేజీ ఎక్స్పీరియన్స్. పోర్టరీకో విజిట్ చేస్తే ఇది మాత్రం మిస్ అవ్వకండి. అండ్ ఆఫ్టర్ సచ్ ఎ టైరింగ్ డే మెక్సికన్ డిన్నర్ అండ్ మార్గరేటాస్ కన్నా బెస్ట్ ఏముంటుంది బాస్. అందుకే దగ్గరలో ఉన్న లాలిటాస్ మెక్సికన్ ప్లేస్ వెళ్ళినాం. Everything here, the ambience, the service and the food was really good. In the next video, I'll share things you should know before you travel to Puerto Rico. Don't miss it. And if you want our itinerary, comment itinerary and we'll share it with you.